이 키보드 손목 아파서 샀습니다. 저는 오래전부터 손목과 손가락 통증으로 고생을 해왔는데요. 그러다 보니 자연스럽게 인체공학 키보드에 관심이 생겼고 키크론 K15max까지 오게 됐습니다. 처음엔 분리형, 그러니까 스플릿 키보드들을 써봤어요. 통증은 확실히 줄어들었지만 키감이 마음에 들질 않았습니다. 대부분 펜타그래프나 멤브레인 계열의 키보드들이었고 기계식 키보드의 쫀득한 키감이 너무 그리웠습니다. 그러다 우연히 앨리스 배열의 기계식 키보드가 있다는 걸 알았고 통증은 줄이면서도 키감도 살릴 수 있지 않을까 기대를 안고 이 키크론 K15max를 구매하게 됐습니다. 박스는 깔끔합니다. 안에는 키보드 본체, USB-C to-C 케이블, 핫스왑 툴, USB 무선 동글, 여분의 키캡까지 들어있어요. 빠지는 것 없는 풍부한 구성입니다. 이 키보드의 가장 큰 특징은 앨리스 배열입니다. 앨리스 배열은 스플릿 형태로 키보드 가운데가 V자 형태로 분리된 방식인데요. 그러다 보니 손목이 자연스럽게 바깥으로 벌어지게 됩니다. 일반 키보드처럼 어깨가 움츠러들지 않아서 자세가 한결 편하죠. 하지만 손목이 안쪽으로 꺾이는 건 바뀌지 않다 보니 팔 쪽에서 올라오는 통증은 여전했습니다. 인체공학적인 측면에서는 절반의 개선이라고 느껴졌어요. 키보드를 둘러보다 보면 특이한 점이 하나 보입니다. B키, 그러니까 U키가 양쪽에 하나씩 있어요. 이건 마이크로소프트나 로지텍 같은 외산 스플릿 키보드를 써보면 알 수 있는데 볼이나 우유 같은 단어를 쳐보면 알 수 있습니다. 한글 타이핑 시에는 오른손으로 U를 치고 영문 타이핑 시에는 왼손으로 B를 치기 때문인데요. 이런 소소한 부분은 써본 사람이 만들었구나 라는 느낌을 받을 수 있었습니다. K15max는 연결성에 있어서도 부족함이 없습니다. 케이블 유선 연결, 동글을 이용한 무선 연결, 블루투스 3대까지 총 5대까지 연결할 수 있습니다. 이 키보드에는 별도의 매크로 버튼도 있습니다. 최대 5개까지 설정이 가능하고 전용 소프트웨어를 통해 설정할 수 있습니다. ESC 키 옆에는 클릭이 가능한 볼륨 너브도 있는데 이런 너브는 쓸 때는 그냥 그렇구나 하다가 막상 없어지면 역체감이 심하더라고요. 약 반년 넘게 써보면서 느낀 이 키보드의 장점과 단점을 정리해 보겠습니다. 먼저 키감. 로우 프로파일인데도 키감이 정말 쫀득쫀득합니다. 이 제품은 게이트론사의 로우 프로파일 적축을 쓰고 있는 키보드인데요. 쳐보면 정말 타이핑할 맛이 납니다. 손끝으로 느껴지는 피드백이 꽤 만족스러웠습니다. 앨리스 배열 덕분에 어깨가 움츠러들지 않고 넓고 자연스럽게 펴지다 보니 장시간 타이핑에도 어깨와 팔의 피로도도 확실히 줄어들었습니다. B키가 양쪽에 있는 것도 생각보다 정말 편합니다. 인간은 적응의 동물이니 쓰다 보면 B키가 하나여도 어느 정도 적응은 할 수 있겠지만 개인적으로는 쉽게 적응이 되지 않는 부분이었습니다. 편하려고 쓰는 제품인데 다시 뭔가를 적응해야 한다는 것도 좀 부담스러운 포인트고요. 매크로 설정, 키 매핑, 볼륨 너브 등 이 키보드는 편의 기능이 많아서 입맛에 맞게 쓰기에 좋았습니다. 저 같은 경우는 오른쪽 펑션 키들의 배열을 바꾸고 매크로 키에는 자주 사용하는 프로그램들이 실행되도록 설정하고 사용했습니다. 자, 이제 단점입니다. 이 부분이 가장 의외로 느껴진 단점이었습니다. 사실 로우 프로파일이라 팜레스터 없이 쓸 수 있을 줄 알았는데 이 키보드가 은근히 높습니다. 팜레스터 없이도 쓰는데 무리는 없는 수준이긴 하지만 팜레스터 없이 오래 쓰다 보니 어느새 손목 통증이 올라왔습니다. 이 부분은 제가 이미 통증이 많이 있는 상태여서 역치가 낮아서일 수도 있습니다. 넘버 패드가 없다 보니 사무용으로는 좀 불편할 수 있습니다. 숫자 입력이 잦은 분들에겐 마이너스입니다. 물론 키크론의 다른 모델 중에 넘버 패드가 있는 모델도 있으니까 필요하신 분들은 그 모델들을 사용하시는 게 좋을 것 같습니다. 이 부분도 좀 의외였는데요. 이 제품 RGB 백라이트가 이쁘게 들어오긴 하는데 어두운 곳에서 타이핑할 때 키가 잘 안 보입니다. 사실 적응하고 나면 상관은 없겠지만 배열에 익숙해져가는 초반에는 좀 살짝 불편했습니다. 실용성보단 감성에 가까운 기능이다 라고 보시면 될 것 같습니다. 여기까지가 제가 키크론 K15max를 약 반년가량 사용하고 느낀 점들이었습니다. 한 줄로 요약하면 키감 좋고 연결성 편하고 기능도 많지만 정작 인체공학적으로는 절반의 개선만 가능한 제품이라는 생각입니다. 저는 손목 통증을 해결하려고 샀다 보니 앨리스 배열과 로우 프로파일 조합만으로는 아직 완벽히 만족하기는 어려웠습니다. 아쉽지만 앞으로도 터널 증후군 극복을 위한 여정은 계속될 것 같습니다. 인체공학 키보드 고민 중이시라면 이 영상이 도움이 됐길 바랍니다. 다음 리뷰에서도 다양한 제품 소개해 드릴게요. 마음에 드셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.